이성섭 시인의 품소, 그리고 성인이 양성각께서는 우리 오두섭 시인의 시죠. 그리고 황경희 낭송가께서는 지종섭 시인의 꽃잎의 유월, 그리고 김전년 낭송가께서는 김성대 시인의 목련꽃 필 때 이 낭송을 주셨습니다. 이 수고해 주신 분께 여러분 아낌없는 격려의 박수 부탁드리겠습니다. 꽃망울이 터지고 있네. 사연이 없는 사람이 어디 있을까? 내가 외로우니까 가슴 뜨겁게 활짝 웃는 목련꽃에 홀딱 반했네. 네가 없어서 너무 서러워. 아무도 모르게 목련꽃 필 때는 운천호수 돌레길 네 바퀴 돈다. 그러다가 긴 의자에 앉아 잠깐 끄덕끄덕 졸다가 모나먼 여행을 하고 있었다. 송환경이 그래. 사실 나는 너에게 이 말을 하고 싶었어. 꼭 하고 싶었어. 제발 날 진리겨줘. 이렇게 날개를 한 장 한 장 떼내면서 시간 보낼 바에는 날 그냥 죽여줘. 그냥 날 짓이겨줘. 정말 내가 원하는 건 끝내 날 죽이는 것 아니겠어? 진이겨줘. 굳이 욕망을 얘기한다면 꽃잎 몇 장 남겨 샤워하면서 생활하는 그런 대륙연장입니다. 여러분 따뜻한 박수 다시 한번 전해드리도록 하겠습니다. 보시고는 여러분들이 모두 다 잘 알고 있는 장목수라는 노래 올시다. 잘은 못합니다. 나는 하야선에서 비가 오면 일손 놓으면 대금을 때로는 잡습니다. 많이 여러분들 보고 싶었습니다. 이 또라비 군악이 그리고 달루벌 남송회가 날로 발전하시기를 이 대금에 담아서 보내드리겠습니다. 부족하지만 경청해 주시기 바랍니다. 신앙송가로서 제비를 하겠습니다. 여러분 다 같이 숨을 주시고 운병가 얼음장 밑에서
이성우, 남독 김홍년. 적고 저전하여 그대 즉신 날개 아래 못 풀고 운명상. 비 거친 뒤 저전자는 구름을 타고 앉아 조촐한 식탁을 마련한다. 길 떠나는 자여 깨닫지 못한 꽃잎 하나 흔들리면 아직은 깨어있는 꽃. 마른 눈물 데워질 때까지 산 넘어 꽃잎 피는 소리에 녹아드는 그리움. 안타까움만 살는데 질 수 없는 것은 약속 어긴 마음뿐인가. 잠시 즐거워하는 자여 그래도 오늘만은 꽃잎 지는 소리에 거짓은 진실을 드러내고 발자국은 그림자를 문지른다. 강은 천년 만년을 가슴으로 흘러납니다. 사람들에겐 그리움이란 게 겨우 알지만 간절한 기도 하나 지우지 못한 한의 그리움을 강물로만 흘러갑니다. 해진에게 옥상에 올리는 그림이 보입니다. 해파람을 불면 꽃 이파리가 날리고 못다한 이야기도 강물 위에 물로 흘러갑니다. 모두가 그리움입니다. 이런 날은 차라리 눈을 감습니다. 보지 않고 보는 것이 가장 아름다운 그리움입니다. 가까이 있거나 멀리 있어도 강은 가슴으로 흘러갑니다. 때로는 애절한 이름 하나 부르지 못한 채 세월로 흘러갑니다. 가까이 있거나 멀리 있어도 강은 가슴으로 흘러갑니다. 차라리 애절한 이름 하나 부르지 못하고 세월로 흘러갑니다. 세월로 흘러갑니다. 세월로 흘러갑니다. 세월로 흘러갑니다. 8월 이제 주말 남아있는 것 같은데 소감 말씀. 제가 강이란 시를 굉장히 연습을 많이 했어요. 많이 했었는데 이렇게 낭송하시는 분들 전부 다 이렇게 제가 음량이고 이걸 다 봐주다 보니까 제 글 다 까먹은 거예요. 아유 너무 죄송하고요. 정말 좋은 모습을 보여드리고 싶었는데 너무 욕심이 너무 많았던 것 같아요. 여러분 너무 죄송하고요. 다음에 더 좋은 모습 보여드리도록 하겠습니다. 달빛은 터벅치면 밀려오고 나아가는 것, 나 모르게 울고 싶은 고독과 외로움 속에 찾아드는 그리움, 슬픈 어려 추억 속에 몹시도 슬픈 어려 추억 속에 찾아드는 그리움. 빛은 파도처럼 밀려오고 나아가는. 저는 시를 사랑하고 만남을 좋아하는 가슴이 따뜻한 남자 박치면 인사드립니다. 오늘 제가 반갑습니다. 근데 오늘 그 사회 진행하시는 그 우리 사회자님
혼혈하에 정호수 너의 고향은 알아요. 아메리카가 아니다. 내 아버지가 몇십 개 총을 겨누고 어머니를 쓰러뜨리던 진급한 수출 수수마치다. 지혜들을 숨죽이며 숨어있던 모래바람 탱크가 지나가는 날은 흙부딪 있습니다. 울지마라 아가야, 울지마라 아가야. 누가 들더러 우리의 본적이 아니라고 그러더니 자유를 위하여 이다지도 이렇게 울지도 피울지도 않는 사람이 아가야. 우리의 본적입니다. 한국의 가을 하늘이 아름답다고 고공을 나오면서 솔직하게 저 사람들 너의 본질. 초승달 움켜쥐고 키큰 회사로 병든 내 엄마방을 찾아올 때마다 너의 손을 이끌고 강가로 나가시던 할머니. 너는 더 이상 웃지 마라. 그릴 수 없는 내 아버지의 모습, 곧 돌아오는 내 아버지의 거짓말, 잊지 마라. 전쟁을 하고 나룻배에 피난기를 집어넣고 그 넓은 배사를 끌고 학도를 따라 가로인까지 떠나보고 아가야, 우리들이 아가야. 너의 고향은 아프리카가 아니다. 적성냉기 흔들리던 저 천정왕은 흔들리는 종강의 풍속에 찢었다. 맷전쟁 속에서 피지도 못한 고성이들이 울고 짖는 밀림의 아우성 소리를 우리는 몰랐다. 땀에 흠뻑이 된 방탄조끼의 우는 소리도 들을 수 없었다. 밀림의 고통을 우리는 몰랐으니 우리도 함께 타 내려간다는 것을 몰랐다. 고역제를 가슴에 안고 성의 군가를 멍이 터져라 불렀지. 군장 달고 이놈처럼 어슷했지만 고역제의 녹성 그때의 영웅들이 지금은 병마와 소음으로 우리는 죽어가고 말라 비틀어진 밀림을 스치는 그 악마의 웃음이 우리의 가슴을 파고들 줄은 정말 몰랐다. 고 슬슬이 싸우다 나는 저녀들의 한 맺힌 줄기를 그 누가 달래줄 것인가. 하나둘 떠나는 저기요. 네.
박수를 여기까지. 너도 아프지 마세요.